วัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นวันที่ 15 เนาะค่ะ เห็นอยู่นี่ประวัติของลุงส่งค่ะ ของลุงส่งวันที่ 12 ที่ผ่านมาเนาะค่ะ 546 45 ของลุงส่งหลุดไปเด้อค่ะ ก็บ่เป็นหยังเนาะค่ะ ของลุงส่งหลุดไป เจ๊ตาเป็นกำลังใจให้คือเก่า วันที่ 10 เพิ่นมาอยู่ค่ะ สองตัวมาหนึ่งตัวเนาะ วันที่ 12 หลุดไป เป็นกำลังแรงใจให้คือเก่าค่ะ เอฟซีของลุงส่ง เจ๊ตาก็ขอโทษขออภัยแทนเพิ่นเนาะค่ะ แนวทางเพิ่นบ่เดินบ่เข้าเนาะ บ่เข้าก็บ่เป็นหยัง มาไปใหม่ ไปต่อวันจันทร์เนาะค่ะ กราบขอบบุญขอบคุณลุงส่งหลายๆ เด้อค่ะ ที่ให้แนวทางทางช่องมาโดยดีเสมอมาเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ ค่ะลุงส่ง สำหรับแนวทางเนาะ เพิ่นให้เจ๊ตามาอยู่ตลอด กราบขอบพระคุณหลายๆ เอา เฮามาไปต่อกับลุงส่งค่ะ เอฟซีเตรียมแคปหน้าจอ ไปต่อกับลุงส่งวันที่ 15 เนาะค่ะ ลาวพัฒนา ไปต่อกับลุงส่งค่ะ วิ่งรูดค่ะ เพิ่นให้มา ลุงส่งให้มา 6 กับ 4 ค่ะ สองตัวสี่หาง 96 56 26 46 รองค่ะ 94 66 54 กับ 46 สามตัวค่ะ สามหาง 424 496 526 วิ่งรูดค่ะ เพิ่นเด่นท่อกัน 6 กับ 4 6 กับ 4 ค่ะพี่น้อง งามอยู่ สองตัวนี้สี่หางเนาะค่ะ เพิ่นเด่นให้กันหมด เด่นเน้นเท่ากัน 96 56 26 46 ค่ะ วงกลมเนาะ วงกลมให้ทั้งสี่หาง นี่รองค่ะ รองของเพิ่น อะไรก็เกิดขึ้นได้คือว่าแล้วเนาะพี่น้อง ชอบเฮาก็จัด ขัดเฮาก็ผ่าน พิจารณาเบิ่งเอา แนวทางของลุงส่งค่ะ มีคู่ที่ออกไปแล้วเนาะ คู่ที่ออกไปแล้วก็บ่เป็นหยัง อะไรก็เกิดขึ้นได้ เป็นเพียงแนวทางเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมค่ะ มีเข้ามีหลุดเกิดขึ้นได้ สองตัวสามตัวเนาะค่ะ ออกไปแล้วก็มาใหม่ เป็นไปได้หมด เป็นเพียงแนวทาง แคปหน้าจอค่ะ ไผจะไปต่อกับลุงส่ง ไผจะไปต่อกับเพิ่น วันจันทร์ที่ 15 เนาะค่ะ เอฟซีของลุงส่งก็หลายอยู่ค่ะ ล้นหลามเนาะ เอฟซีลุงส่ง อ๋อ ลืมบอกไป คลิปนี้สามเซียนเด้อพี่น้อง สามเซียนค่ะ สามเซียนดัง ลุงส่ง แล้วก็ลับสายด่วน ไทยมักหวยค่ะ สามเซียนดังในคลิปนี้ เตรียมแคปหน้าจอถ้าชอบของผู้ใด แล้วก็มาไปต่อค่ะ ไปต่อ ไปต่อเป็นของใคร ลับสายด่วนค่ะ ลับสายด่วน สองตัวเข้าตัวหนึ่งค่ะ ลับสายด่วน มาหนึ่งตัวเนาะ มาวิ่งรูด 54 546 สามตัวบนค่ะ 45 ของเพิ่นเข้าไป 6 ตัวเดียวเนาะค่ะพี่น้อง 6 บนเนาะ ลับสายด่วน กราบขอโทษขออภัยเอฟซีแทนลับสายด่วนเนาะค่ะ ที่แนวทางเพิ่นบ่เดินเนาะ จับคู่บ่เข้า วันที่ 10 ก็มาตัวเดียวคือกัน มาแต่วิ่งรูดเนาะค่ะ มาแต่วิ่งรูด มีเอฟซีเพิ่นว่าเข้าไปตัวเดียวก็หรูแล้วล่ะเจ๊ตา ว่าติ เข้ามาตัวหนึ่งก็ดีอยู่ ว่าซั่น สองตัวบ่เดินเนาะค่ะ บ่เข้าก็ขออภัยเอฟซีหลายๆ กราบขอบบุญขอบคุณสำหรับคอมเมนต์เนาะค่ะ ลับสายด่วนค่ะ มาไปต่อวิ่งรูดกัน พิจารณาซ่อมลับสายด่วน สายวิ่งสายรูดเนาะค่ะ ชอบเฮาก็จัด ขัดเราก็ผ่าน วิ่งรูดลับสายด่วนค่ะ เพิ่นให้มา 3 กับ 1 3 กับ 1 สองตัวค่ะ สองหาง 39 38 19 10 ค่ะ เบิ้ล 33 11 สามตัวค่ะ สามหาง 319 138 139 ค่ะ วิ่งรูดค่ะ 3 กับ 1 วงกลมให้ท่อกัน เน้นเท่ากันเนาะค่ะ วงกลมให้ถึงสองตัว 3 กับ 1 เด้อค่ะ สายวิ่งสายรูด รับสายด่วน ถ้าใครชอบก็แคปหน้าจอไว้ค่ะ สองตัวนี่สองหางค่ะ เพิ่นเน้นให้ สองตัวสองหาง 39 กับ 19 ค่ะ 39 กับ 19 สองตัวเน้นสองหาง สามตัวค่ะ รับสายด่วนให้แค่หางเดียว 139 139 ค่ะ เอฟซีว่าจั่งใด ชอบก็จัดเนาะค่ะ แคปหน้าจอไว้ ถ้ามักถ้าชอบ รับสายด่วนค่ะ เอฟซี รับสายด่วน มาไปใหม่วันที่ 15 กับเพิ่นเนาะ แคปหน้าจอค่ะ แล้วก็จะได้ไปต่อ แคปหน้าจอเป็นของไทยมักหวยค่ะ เอฟซีไทยมักหวยเป็นจั่งใดน้อค่ะ ได้ตามต่อกับเพิ่นบ่เนาะ เข้าไปวิ่งรูดค่ะ ตัวเดียว เข้าไป 5 เนาะ ไทยมักหวย วันที่ 12 ที่ผ่านมาเนาะค่ะ 546 45 เพิ่นเข้าไป 5 ตัวเดียวก็ 5 บน 5 ล่างเนาะค่ะ เข้าไปวิ่งรูดเนาะ สองตัวมาหนึ่งตัว กราบขอโทษขออภัยเอฟซีแทนไทยมักหวยค่ะ สองตัวเพิ่นบ่เดินเนาะ จับคู่บ่เข้า ขอโทษขออภัยแทนเพิ่น เจ๊ตาให้เบิ่งทั้งสองงวดค่ะ คลิปนี้สองงวด ของเพิ่นก็เข้าไปแต่วิ่งรูดเนาะ สองงวดติดยังบ่ทันหลุด วิ่งรูดเนาะค่ะ วิ่งรูดยังบ่ทันหลุด เข้ามาตัวหนึ่งอยู่ทั้งสองงวด เอามาต่อค่ะ มาต่อวันที่ 15 เป็นวันจันทร์ 2 ทุ่มครึ่งกับไทยมักหวย เอฟซี ถ้าผู้ใดตาม ผู้ใดยังชอบแนวทางของเพิ่นเนาะ เตรียมแคปหน้าจอค่ะ แคปหน้าจอไว้ลุ้นกันใหม่ ไทยมักหวยค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 7 กับ 1 ค่ะ 7 กับ 1 สองตัวค่ะ สี่หาง 74 73 19 18 เบิ้ล 77 11 ค่ะ สามตัวค่ะ 719 173 191 วิ่งรูด 7 กับ 1 ค่ะ วงกลมให้ 7 กับ 1 ท่อกันเด้อค่ะ วิ่งรูด เด่นท่อกัน เอาสายวิ่งสายรูดค่ะ จับตามองเนาะ ถ้าชอบก็จัดไป 73 กับ 19 ค่ะ สองตัวสองหางเพิ่นเน้นให้แค่สองตัว ชอบก็จัด ขัดก็ผ่านเนาะค่ะ 719 ค่ะ สามตัวหางเดียว 719 ไทยมักหวยค่ะ เอฟซีเป็นจั่งใด กราบขอบบุญขอบคุณไทยมักหวยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาอยู่ตลอดมาเนาะค่ะ ตลอดมา สำหรับแนวทาง กราบขอบบุญขอบคุณหลายๆ บ่มีแนวทางก็บ่มีช่องเนาะค่ะ แล้วก็หลายๆ เซียนเนาะ ที่มาวางทางช่องของเจ๊ตาพารวยเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ให้โชคดีวันจันทร์ที่ 15 2 ทุ่มครึ่งกับลาวพัฒนาเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะ ให้โชคดีกันทุกคน มื้อนี้ขอให้พี่น้องมีความสุข สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย กราบขอบพระคุณหลายๆ ที่เข้ามารับชมรับฟังเนาะค่ะ ค คลิปหน้าพ้อกันใหม่ค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ